সিলেটর এমসি কলেজর হোস্টেলো নয়া বিয়ার বউর ইজ্জত নেওয়ার ঘটনার বাদে সারা দেশ চমকি গেছিল। প্রতিবাদ আর নিন্দা জানানির তুফান আরম্ভ অইছিল সব বায় থাকি। ই বাদ কাম কররা অকলর শাস্তি দাবিতে গরম আছিল সিলেট। অখনো রুজ কুনু না কুনু সংগঠনে প্রতিবাদ কর্মসূচি চালাইয়া যার। অ্যারেস্ট করা অইছে ই বাদ কামর ঘটনার লগে জড়িত সব আসামিরে। কিন্তু পুলিশ র‍্যাবর শক্ত অ্যাকশন আর আম পাবলিকর আন্দোলনর বাদেও থামানি যার না বাদ মানুষরে। ইদানিং প্রায় রুজউ সিলেটর কুনু না কুনু জাগা থাকি হুনা যার অতা বাদ কামর আরো খবর। ইতা হুনিয়া আম পাবলিক অকল চিন্তার মাঝে পড়ি গেছইন। গেছে সোমবার রাইত 11টার সময় সিলেটর কোম্পানীগঞ্জ থাকি অ্যারেস্ট করা অইছে বাইচ্চা এক ফুড়ির ইজ্জত নেওয়ার চেষ্টা করার ঘটনার আসামিরে। আসামি অইলো কম বয়সী এক ফুয়া, নাম তার হৃদয় আহমদ। হে কোম্পানীগঞ্জর তেলিখাল ইউনিয়নর সাতলফার গাঁওর বিল্লাল মিয়ার ফুয়া। পুলিশে জানাইছে, রবিবার বিয়ানে 7 বছর বয়সী অউ ফুড়ির মা বাপ ঘরো না থাকায় হৃদয়ে তাইর ইজ্জত নেওয়ার চেষ্টা করছিল। ই সময় লাগা ঘরর এক বেটি আইয়া দেখিলাওয়ায় হৃদয় বাগা মারা গেছে। অভিযোগ পাইয়া সোমবার রাইত 11টার সময় হৃদয়রে বান্ধিয়া আনা অইছে। এর আগে শনিবার রাইত ইজ্জত খুয়াইছইন সিলেট শহরর শামীমাবাদ এলাকার 4 নম্বর রোডর 5 হুরুতার এক মায়ে। একই এলাকার দেলুয়ার হোসেনে ঘরো হামাইয়া অউ বেটির ইজ্জত নিছইন। দেলুয়াররে ই বাদ কামো সাহায্য করছইন আরো তিনজনে। অভিযোগ পাইয়া রবিবার রাইত পুলিশে দেলুয়ার আর তার লগর হারুনরে বান্ধিয়া আনছে। গেছে সেপ্টেম্বর মাসের 29 তারিখ ফাকানির কথা কইয়া সিলেট শহরর দারিয়াপাড়ার বাসাত আনিয়া ক্লাস 6-র এক ছাত্রীর ইজ্জত নিছিল ছাত্রলীগ কর্মী রাকিব হোসেন নিজুয়ে। ই ঘটনার বাদে অউ ছাত্রীর মায়ে কোতোয়ালি থানাত মামলা করছিলা। গেছে শনিবার রাইত সিলেটর মগলাবাজার থাকি তানরে বান্ধিয়া আনছে র‍্যাবে। রাকিব সুনামগঞ্জর জাউয়ার আব্দুল কাইয়ুমর ফুয়া। সেপ্টেম্বর মাসর 6 তারিখ দুই জুয়ান ফুয়ায় বাড়ি থাকি তুলিয়া নিয়া ইজ্জত নিছলা ক্লাস 5-র এক ছাত্রীর। অউ ফুড়ির বাপে সিলেটর জালালাবাদ থানাত দুইজনরে আসামি করিয়া মামলা দিছলা। গেছে রবিবার মামলার দুই আসামি জালালাবাদ থানার রাউরগাঁওর নাসির উদ্দিনর ফুয়া জসিম উদ্দিন আর তজম্মিল আলীর ফুয়া এখলাস মিয়ারে বান্ধিয়া আনছে পুলিশে। কোর্টে তারারে রিমান্ডো পাঠাইছইন। সিলেটর বিশ্বনাথো কম বয়সী বুবা এক ফুড়ির ইজ্জত নিছইন এক ইমামে। বিশ্বনাথ উপজেলার খাজাঞ্চি ইউনিয়নর ইসলামপুর গাঁওর নয়া জামে মসজিদর ইমাম আর জামেয়া ইসলামিয়া আব্বাসিয়া কৌড়িয়া মাদ্রাসার মাস্টর রুহুল আমিন সাহাররে অখনো ধরতো পারছে না পুলিশে। সেপ্টেম্বর মাসর 29 তারিখ বুবা অউ ফুড়িরে আরক বাড়ির উঠান থাকি তুলিয়া নিয়া ইজ্জত নিছলা ইমাম সাহারে। বাদে গাঁওর কয়েকজন মাতব্বরে দেখিয়া দিবা কইয়া আর দেখছইন না। গেছে 1 তারিখ বুবা ফুড়ির বইনে থানাত মামলা করছইন। ইমামরে বাগা মারাত সাহায্য করায় গাঁওর মাতব্বর মকদ্দস আলী আর মসজিদর মুয়াজ্জিন মাহফুজ বিন আরিফরে অ্যারেস্ট করছে পুলিশে। বাদ ঘটনার আসল আসামি ইমাম সাহার সুনামগঞ্জর দক্ষিণ সুনামগঞ্জ উপজেলার চন্দ্রপুর গাঁওর আফাজ উদ্দিনর ফুয়া।